সরি ভাই। অত দেরি করি আইলা, এরকম আইলে কেমনে চলে কও চাই? সরি তো এখান কই দিলে একবারে, একটু লেট অইল কই। লেট তো হয়, একটু অইছে না। লেট তো অইছে, তুমি দেখো এখন ঘড়ি বাজে প্রায় 12টা। এখন আমি কেমনে শুট আরম্ভ করি আর কেমনে কিতা করি আর কেমনে কিলাখান শেষ করি? মানুষ কতজন অপেক্ষাত, ক্যামেরাম্যান অপেক্ষাত, সাউন্ডম্যান অপেক্ষাত, কতজন ভাই, আমি বুঝতাম পারলাম আমার দেরি অই গেছে ভাই, আমি জামো আটকি গেছিলাম। জামো আটকিছো ভালা কথা, একটা ফোন দিয়া তো কইতা পারতায় বুলে, "ভাই, আমি জামো আটকি গেছি, আমি প্লেন বা বিমান তোমার লাগি পাঠাইয়াছি।" ফোন দিতাম কিলা, কালকুর তুফানে আর মেঘে যে কারেন্ট নিছে, আর কারেন্ট দিছেও না, আর মোবাইল চার্জ দিতাম মনে নাই। মোবাইল বন্ধ অই গেছে। মোবাইল চার্জ দিতে মনে নাই। আমার এটা তো ইয়ে জরুরি নম্বর, একটা নোট থাকা তো জরুরি দরকার, অবশ্যই তো নোট আছে। নোট উঠিতার অভ্যাস নাই ভাই, এর লাগি নোট উঠ করছি না। না, নোট ছাড়া তো এটা আসলে খুবই কষ্টদায়ক। ওই দিনে আজকে সারাটা দিন আমার নষ্ট অইল তোমার অপেক্ষায়। আরো ছয়জন, সাতজন মানুষ অপেক্ষা করলো। এখন ঘড়ি বাজে প্রায় 12টা। এখন আমি শুট আরম্ভ করমু, আর আমি কোন সময় শেষ করমু, কি পরিচালনা করমু, আর মানে কোন অবস্থা, সম্পূর্ণটা তো আচ্ছা, আমি বুঝতাম পারলাম, আমার লেট অই গেছে, আমি চেষ্টা করবো যাতে আর আমার লেট না হয়, আমি তাড়াতাড়ি আসার চেষ্টা করবো, ওকে? বন্ধুরা, আপনারা কিতা মনে কররানি আমরা হাছাউ ঝগড়া কররাম? হাছা নায়, আমরা জাস্ট খালি ফান কররাম। আমরার ভালা একটা বন্ধুত্ব সম্পর্ক, অনেকর অনেক সময় দেখা গেছে লেট অয়, আর লেট অওয়ার কারণে পরিচালকর যথেষ্ট টেনশন করা লাগে। তো রিমা কিন্তু একবারে ঠিক টাইম মতো আইছে, কোনো ধরনের কোনো সমস্যা অইছে না। আমি কিন্তু কোনো রিস্ক নিছি না। আমরা জাস্ট একটা ফান করলাম, এর বেশি কিছু না। আমরা কিন্তু বেস্ট ফ্রেন্ড। ওকে, ভালো থাকো।